자, 우리 역사와 힙합의 만남, 예, 과연 이게 가능할까라고 저희들끼리도 참 얘기를 많이 했는데, 글쎄 잘 모르겠습니다. 보시는 또 시청자 여러분께서는 또 어떻게 생각을 하실지가 참 궁금한데, 여기 계신 분들도 그렇고, 그러나 저 개인적으로는 오늘 보면서 정말 좀 많이 배웠고, 또 무엇보다 정말 이게 가능하다는 걸 좀 느꼈거든요. 예, 정말 여기 함께 해주신, 예, 정말 이 또 무대를 위해서 그동안 노력해주신 여기 계신 뮤지션 여러분, 또 오늘 이 무대를 꾸미기 위해서 도와주신 많은 여러분, 그리고 오늘 또 멀리서 이렇게 오셔서 추운 날씨에도 불구하고 여기를 뜨거운, 예, 정말 열광의, 예, 무대로 만들어주신 여러분들께 진심으로 다시 한번 감사드리겠습니다. 고맙습니다. 자, 정말, 예, 오늘 이 무대에 함께 해주셔서 감사드리고, 각자 각 팀 간단하게 한번 끝난 소감을 좀 얘기를 해볼까요? 예, 우리 저 지코. 일단 정말 솔직히 굉장히 막연하고 겁도 나고 걱정을 너무 많이 했잖아요, 저희 전부가. 그렇죠. 근데 이렇게 뭔가 성황리에 마친 너무 그런 그런 기분이어서 한편으로는 너무 저희들이 조금 대견스럽기도 하고 또 해냈구나, 역시 무한도전이다 라는 생각을 하게 됐습니다. 우리 정준하 씨도 좀 저도 마찬가지입니다. 예. 뭐 마냥 즐거운 것만이 아닌 의미 있는 시간을 여러분과 함께해서 너무너무 즐거운 시간. 오늘 수고하셨어요, 정준하 씨. 고생 많으셨습니다. 역시 너무나 MC 민지였어요. 자, 우리 강희 씨도, 예. 네, 평소에 막연하게 알고 있던 역사보다 조금 더 깊게 알게 돼서 네. 너무너무 저에게 꼭 필요한 시간이었고, 저도 이런 자리에 함께 할 수 있어서 너무 즐거웠습니다. 수고하셨습니다. 자, 박명 씨도 한마디 부탁드립니다. 네, 요즘 일들이 역사에 남게 되잖아요. 예, 네. 좋지 못한 모습으로 남게 되는데 그런 것들 우리가 좀 바로 잡고, 예, 더 잘 사는, 그리고 더 강한 대한민국 만들도록 우리 같이 한번 노력하죠. 감사합니다. 고맙습니다. 설 선생님, 마지막으로 우리 힙합 역사와의 만남을 시작하실 때 혹시 누가 압니까? 이 안에서 혹시 교과서에 이 노래가 실릴지, 혹시 저희가 뭐 말도 안 되는 소리라고 뭐 좀 얘기를 했지만 지금도 뭐 좀 그렇습니다만 혹시라도 좀 그럴 만한 곡이 나왔나요? 네. 고려시대 고려 가요를 통해서 우리가 그 시대를 짐작하고, 네. 또 조선욱의 판소리를 통해서 우리가 조선욱의 모습을 알듯이, 네. 아마 100년, 1000년 뒤에 우리 후손들은 이 우리 무도 멤버들과 우리 여러분들이 함께한 이 노래들을 국어 교과서 혹은 음악 교과서에서 배울 것 같아요. 그리고 이 작품들을 통해서 우리가 살고 있는 이 현실을 짐작하겠죠. 제가 볼 땐 모든 노래가 다 우리 후손들한테 새로운 메시지로 전달되지 않을까라는 생각이 듭니다. 고맙습니다. 오늘도 성희 선생님도 얘기하셨잖아요. 지금 당장이 아니라 100년 혹은 1000년 후에. 나중에도 혹시 뭐 구전으로 또 떨어져도 얼마나 좋습니까? 예? 굉장히 좋잖아요. 뭐 어디 실리지 않더라도. 저희는 저희는 어떻게 되는 거예요? 어디요? 구전으로 실릴 때 저희는 뭐 어떻게 하실 거지? 그때 이제 유골로서 발견하고 껴묵거리와 함께 발견이. 예, 유골로서. 예. 좀 얘기가 상당히 좀 직접적이라 당황하긴 했지만 맞는 얘기잖아요. 예. 알겠습니다. 자, 우리 도끼도 소감 한마디 좀 부탁드릴게요. 네, 굉장히 뜻깊은 자리였고요. 네. 이 자리를 통해서 역사에 이 관심을 가지게 됐지만 앞으로도 역사에 깊은 관심을 가지고 모든 분들이 오늘뿐만 아니라 맞습니다. 네, 함께 해주셨으면 좋겠어요. 네, 저도 마찬가지로. 저희 비와이도 한마디 부탁드릴까요? 네, 이거 하면서 굉장히 저도 걱정을 많이 했어요. 일단 역사하는 것이 굉장히 일단 사실을 기반으로 그렇죠. 또 왜곡되면 안 되기 때문에 네. 최대한 그것들을 세영이 형과 많이 고민하면서 작업을 했는데, 세영이 형도 너무 열심히 해주시고 계속 제가 괜찮다고 이제 녹음 같은 거 할 때도 더 해야 되는 거 아니냐 계속 신경 써주시면서 되게 힘들었지만 또 의미 있는 작업이었습니다. 고맙습니다. 감사합니다. 양세형 씨도 한마디 좀 부탁드릴게요. 네, 어쨌든 사실 무식한 저에게 이렇게 역사를 알아갈 수 있게끔 이런 프로젝트를 만들어준 우리 제작진분들께 너무나 감사드리고, 이렇게 또 배우다 보니까 역사가 굉장히 재밌더라고요. 그럼요. 네, 예. 그래서 책 같은 거를 제작진이 선물해 주셨는데, 지금도 이제 다른 것들도 이제 조금씩 보고 있는데, 나중에는 좀 약간 역사에 관한 얘기가 나왔을 때 그거 뭐잖아요 라고 얘기할 정도로 좀 많이 아는 양세형이가 되겠습니다. 알겠습니다. 많이 아는 양세형 씨가 돼주시기 바랍니다. 예. 자, 우리 민호 씨도 한마디 좀 부탁드릴게요. 네.
일단 제가 배틀 프로그램을 경쟁을 되게 많이 해봤는데 프로그램에서 물론 이번에는 경쟁이 아니었지만 항상 경쟁 그런 곡들을 할 때는 막 되게 세게 하고 강한 척 해야 되고 노력하도록 하겠습니다. 자 그리고 이제 2017년 새해가 다음 주 또 오는데요. 정말 여러분 새해 복 많이 받으세요. 고맙습니다. 자 무한도전 역사와 힙합의 만남 여기서 인사드리겠습니다. 고맙습니다. 감사합니다 여러분. 잘 들어가시기 바랍니다. 감사합니다. 조심히 가세요. 고맙습니다. 감사합니다. 수고하셨습니다. 조심히 가세요. 감사합니다. 정말 덕분에 방송 잘 끝냈습니다. 감사합니다. 조심히 가세요. 고맙습니다. 지코야 잘 가. 민호야 잘했어. 지코야 최고. 자, 여러분 즐거우셨어요? 네. 박수로 다시 한번 격려해 주십시오. 정말 최선을 다했던 저희 팀들이었습니다. 이제 마무리를 무대에서 하겠습니다. 자, 지금까지 보면은 여기까지입니다. 그래서 지금 이제 조심히 퇴장할 가족들을 저희가 문을 오픈해 놓겠습니다. 복장 다 챙기시고 안녕히 잘 돌아가셨으면 좋겠고요. 그 이후의 일정에 대해서는 저희가 또 안에서 내부 촬영을 좀 하겠습니다. 자, 마지막까지 가는 한 팀 한 팀 또 눈으로 확인해 주시고 사랑의 마음을 전해 주시면서 무대를 저희가 종료하겠습니다. 방송 날짜는 2016년 12월 31일입니다. 지금 퇴장하시는 가족들이 계시는데요. 이제 뒤쪽에서도 저희가 경호팀이 안내하는 대로 바로바로 퇴장할 수 있도록 하겠습니다. 이 안에 남아 계시는 분들은 자유자적인 의지로 지코야. 황민호 최고야. 지코 최고. 자, 지금 가실 분들은 지금 가시는 거고 남아서 함께 즐기실 분들은 또 4곡 정도 남아있긴 하지만 그건 저희가 이제 촬영하다 보면 여러 가지 방금 전처럼 이런 상황이 되는 건 아니니까 이게